พี่น้อง ป๊าด ข่อยสะมาสะออนน้องอาอาย สกุณาพรแท้พี่น้องเอ๋ย หัวส่ำบักแข้งบักเขือ เด็กเล็กเด็กน้อย ซื้อดินดอนตอนหญ้าแล้ว ซื้อที่ดินซื้อโฉนดเป็นของเจ้าของแล้ว โอ้ย มาอ่อนซ้อนแท้กับแพงอีแม่เอ๋ยเนาะเฮ้ย หาเงินได้เป็นล้านแล้วติผู้ซ้ำเนี่ยพี่น้องเอ๋ย บอสนก พ่อจ๋า นกพงศกร ลาวมาโพสต์ไว้จังซี่ล่ะ ยินดีกับลูกจ๋าและครอบครัวยาลำ ซื้อที่ดินติดถนนใหญ่สอง โพดโทษโทษ สองที่พุ้นติเนี่ย ป๊าด ซื้อสองแปลงพี่น้อง สองที่แล้วครับ นางเอกเงินล้านของแท้ ลูกพ่อเก่งมากๆ รักหนูนะครับ รูปหัวใจสีแดงองตรงองตรง โต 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 ข่อยว่าแม่นซื้อแปลงเดียว ซื้อต้องสองแปลงละติ อีหล่าคำแพงแต่งเนาตัวมาเสียเก่งคักแท้ น้องอาอาย สกุณาพร พี่น้องเอ๋ย หมอลำเสียงวิหก ลูกพ่อจ๋า หลานย่านุ ก็ยังว่า ซื้อที่ดินสองแปลงละวะนี่แหม บัดแต่พ่อจ๋าโพสต์ไป ลาวก็มาแชร์โพสต์ ลาวเขียนว่าจังซี่ล่ะ นี่คือความสุขของหนู สิ่งที่หนูใฝ่ฝัน ขอบคุณพ่อจ๋าย่านุที่ทำให้หนูมีทุกวันนี้ ขอบคุณแม่ๆทุกคนที่คอยสนับสนุนหนูมาโดยตลอด ขอบคุณนะคะ รูปหัวใจสีแดงองตรงองตรง ขอบคุณแม่ๆที่คอยสนับสนุนหนูมาตลอด พะนะว่า โอ้ย เป็นตาสนับสนุนอยู่ดอกแม่ๆเอ๋ย ลูกเขาเจ้าใช้เงินเป็น ลูกเขาเจ้าบ่เอาไปใช้ตะพึดตะพือ บ่ไปใช้ในทางที่บ่เป็นประโยชน์ บ่ได้ติดยาบ้า บ่ได้ติดการพนันอะไร ทำไมบ่ได้เปย์ผู้สอนร่อนใช้ เอาไปซื้อดินดอนตอนหญ้าสองแปลงแล้ว โอ้ย ให้ตัวค้ำตัวคูณเด้อ อีหล่าคำแพงเอ๋ย มันยืน มันยืน บ่ได้ไปซื้อรถคือผู้ อุ้ย ลาวซื้อรถไปหือ ข่อยอาจสิตกข่าว ซื้อไปบุรถก็ได้ แต่ตอนนี้ลาวไปซื้อที่ดิน ซื้อรถก็ โอ้ ซื้อรถก็ดีอยู่ดอก ได้เดินทาง แต่ว่ามันแห่งรถสมชื่อดี ซื้อรถนี่รถสมชื่อดี ตอนซื้อมานี่ราคาเป็นล้าน บัดเฮาสิขายนี่ขายได้ 500,000 300,000 400,000 ก็ยังว่าฟังมันโลด ซื้อรถก็ยังว่าลดราคาลงเรื่อยๆ แต่ว่าซื้อดินดอนตอนหญ้านี่ ปีนี้ซื้อล้านหนึ่ง ปีหน้าละขายได้ล้านห้า ปีต่อไป 2 ล้าน ปีต่อไป 2 ล้านห้า 3 ล้าน มันขึ้นไปเรื่อยๆดิ ซื้อดินดอนตอนหญ้าเนี่ยนะ ซื้อสองแปลงแล้ว ซื้อสองแปลงแล้ว น้องอาอาย สกุณาพร พี่น้องเอ๋ย โอ้ย ให้ตัวเจริญเจริญเด้อคำแพงอีแม่เอ๋ย ให้เจ้าค้ำเจ้าคูณเพิ่มพูนไพศาลบริวารพร่ำพร้อมคนน้อมนับถือ เงินคำอย่าได้ขาดมือขาดถุงขาดไถ่ ให้ได้อยู่บ้านหลังใหญ่ปราสาทเงินปราสาทคำ ข้อยข้าแห่นำพ่อหมื่นพ่อแสน ใส่ข้อใส่แขนสุดแขนสุดศอก ผู้ข้าสิบอกให้เจ้ามีอายุวรรณังสุขังพลังเด้อ น้องอาอาย สกุณาพรเอ๋ย เฮ็ดหยังกะให้ค้ำคูณ ค้ำคูณ นอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินแสน ย่างแกว่งแขนให้ได้เงินล้าน ออกจากบ้านให้ลมคุ้มเงินคุ้มคำ เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเฮือน คิดฮอดเงินให้ไหลมากอง คิดฮอดทองให้ไหลมาเข้าเต็มกระเป๋า อึ้งตึง อึ้งตึง กินก็อย่าให้บก จกก็อย่าให้ลง อย่าได้บกเป็นหาด อย่าได้ขาดเป็นวัง ร่ำๆรวยๆ งัวควายเต็มล้นตารางเฮือนเด้อ จะแม่นโตฉลาดให้ซื้อดินดอนตอนหญ้าเก็บไว้ อีหล่าคำแพงแต่งเนาเอ๋ย ไปทางใดก็โอ้ย เงินแม่ๆก็ เอฟซีก็ไหลมาเทมาเด้อ เงินคำพวงมาลัยก็ไหลมาเทมา ปานน้ำแกง ไปแสดงทางใดแท้ คนแตกจนจนล้นอั่งสนาม ให้คนหุ้มคนหอม อีหล่าเอ๋ย คิดดีทำดี ซื้อดินเก็บไว้ดีละละ อนาคตก็สิได้เฮ็ดหม่องพักหม่องเซา บัดนี้นี่นะ สิได้สร้างเฮือนสร้างซานตั๊วเนาะ บัดนี้เนี่ยเนาะ ให้เจ้ามีข้อยข้าและเงินคำ มีผู้นำเงินล้าน ให้ได้อยู่บ้านหลังงาม มีนาทามพันไฮ่ หมูหมาเป็ดไก่ ช้างม้างัวควาย ตื่นยามเช้ายามสวย ให้เจ้าได้เงินล้าน ออกจากบ้านอย่าได้มีศัตรู ให้มีคนซอยสู้ซอยขนซอยหาบ มีโชคลาภเนืองนอง มีข้าวของนั่นแน่นอั่ง ให้ได้นั่งเป็นเศรษฐี มั่งมีเงินล้าน ร่ำรวย ร่ำรวยเด้อ อีหล่าคำแพงแต่งเนา จากเสียงอึ่งคนเก่า เอามาเว้าเรื่องน้องอาอาย สกุณาพร สวัสดีครับ สวัสดีครับ